중요한 거는 이제 그렇게 기침을 하게 되는 원인을 찾는 것이 중요한데요. 심각한 질환이 아니더라도 꼭 오셔서 어떤 원인이 있는지 확인하시는 게 중요합니다. 안녕하세요. 전문의가 전하는 믿을 수 있는 건강정보 시화병원 닥터세이 MC 이진주입니다. 오늘은 시화병원의 호흡기 질환을 담당하고 계신 호흡기 질환 전문의 김민정 과장님 모셨습니다. 과장님 안녕하세요. 안녕하세요. 시화병원 호흡기내과 의사로 근무하고 있는 김민정입니다. 오늘은요, 김민정 과장님 모시고 만성기침에 대해 이야기 나눠보려고 합니다. 과장님, 저는 감기 한번 걸리면 기침이 안 떨어져서 너무 힘들더라고요. 기침은 왜 하는 걸까요? 쉽게 설명을 드리면 우리가 흡인이 되거나 가래가 쌓이면 우리 인두나 아니면은 기도, 기관지 또는 외이도, 식도 이런 데, 후두 이런 데를 자극하게 돼서 그걸 이제 털어내기 위한 반사작용 같은 겁니다. 보통 이제 우리가 급성, 아급성, 만성 이렇게 이제 의학적으로는 시기에 따라서 세 가지로 분류합니다. 급성기를 3주, 기침을 만성으로 해요 하는 거는 8주 정도, 약 2달 정도 이상 됐을 때를 만성 기침이라고 분류합니다. 그럼 이렇게 좀 떨어지지 않는 오래가는 만성 기침은 왜 생기는 거예요? 보통 이제 만성 기침 같은 경우에는 그런 아까 말씀드렸던 이제 기침을 유발하게 하는 기전들이 오래되면서 그게 과도하게 예민해지는 거예요. 그래서 민감도가 올라가서 병이 회복되는 중임에도 불구하고 우리 몸이 회복되는 기간 동안 자극이 계속 되기 때문에 기침만 좀 더 오래가는 경향이 있습니다. 이렇게 계속 8주 이상 다른 증상이 없는데도 기침이 나온다면 바로 만성 기침이라는 진단이 내려지는 건가요? 진단은 사실은 8주 이상 분류여서 중요한 거는 이제 그렇게 기침을 하게 되는 원인을 찾는 것이 중요한데요. 기침 양상이랑 특히 동반되어 있는 증상을 보고 어떤 검사들을 하실지가 중요합니다. 그럼 이런 원인을 찾기 위한 검사가 또 따로 있나요? 검사는 이제 크게 세 가지 정도로 분류된다고 보시면 되는데요. 폐나 기관지, 기도에 이상이 없는지 흉부 엑스레이나 부비동 엑스레이, 그리고 이제 보통 CT라고 부르는 흉부 컴퓨터 촬영술이 있고요. 그 다음에 이제 그 구조적인 검사들로 볼 수 없는 쉽게 천식 같은 병을 알기 위해서는 폐기능 검사나 기관지 유발 검사, 호기 산화 질소 검사 이렇게 있습니다. 그리고 그 외에는 다른 기침 원인이 있는지 혈액 검사나 또는 균이 없는지 가래 검사, 그리고 기관지나 폐 내에 이상이 있어 보일 때는 추가적으로 기관지 내시경술을 시행할 수 있습니다. 60대 남성분이셨는데 만성 기침이 있다 해서 검사를 해서 CT랑 기관지 내시경을 하시고 폐암 진단이 되셔서 저희 병원 혈액종양내과 선생님께 폐암 치료를 위해서 보내드렸던 경우도 있었습니다. 꼭 그런 심각한 질환이 아니더라도 꼭 오셔서 어떤 원인이 있는지 확인하시는 게 중요합니다. 과장님, 그럼 이런 검사들을 했는데 만성 기침 원인이 없다면, 근데 원인이 없는데도 내가 기침을 계속 하는 경우도 있나요? 있습니다. 우리 이제 기침 중에서도 약 한 15에서 20% 정도 될 거라고 추정을 하고 있는데 그걸 이제 특발성 기침 또는 원인 불명의 기침이라고 이야기를 합니다. 여러 검사를 했음에도 불구하고 원인이 명확히 보이지 않는 검사에서 이제 병명을 붙이는 건데요. 그 중에서는 이제 시민성이나 습관성 기침도 있을 수 있습니다. 동반 증상이 특히 열이 나시거나 체중이 감소하시거나 가래 색깔이 노랗거나 피가 섞여 나온다면 만성 기침 8주가 아니라 1, 2주가 되셔도 꼭 저희 병원 오셔야지 되고요. 특히 이제 기저질환이 있으시거나 또는 고령이신 분들은 폐렴이나 이런 게 있으셔도 열이 안 나시는 경우들이 많기 때문에 간단하게라도 엑스레이 확인해 보시는 게 가장 중요합니다. 특히 우리나라는 결핵이 아직도 많은 나라이기 때문에 한 1, 2주 기침하는 거로 감기겠지 하고 하지 마시고 저희 병원이나 아니면 근처 의원에서 꼭 흉부 엑스레이 확인하시는 게 중요합니다. 과장님, 그럼 기침 때문에 약 복용을 하고 있을 때 특히
특별히 주의해야 하는 이런 것들이 있을까요? 흡연을 줄이시거나 끊으시는 게 가장 좋고요. 카페인이 들어간 음료나 음주는 좀 피하시는 게 좋겠습니다. 그 먼지나 바이러스 등을 조금 더 예방할 수 있는 효과가 있어서 마스크 착용하시는 게 좋고요. 특히 이제 감기철이나 또는 이제 추운 날에는 목을 좀 따뜻하게 해주시는 것도 한 가지 방법입니다. 또한 이제 우리가 보통 수분 섭취가 중요하거든요. 한 번에 많이 드시는 것보다 하루 통틀어서 자주 드셔서 축여주시는 게 좋습니다. 폐렴이나 이런 경우에는 본인 구강 내에 있는 균 때문에도 생길 수 있어서 치아 관리나 또는 목 가글 이렇게 구강 청결에도 그리고 손 씻기에도 유의해 주시는 게 좋습니다. 자, 과장님, 저는 한번 감기에 걸리면 꼭 집에서 엄마가 해주신 도라지 꿀차, 백숙 이런 걸 먹으면 좀 그나마 살 것 같더라고요. 이런 민간요법이 그래도 좀 도움이 될까요? 사실 민간요법은 양리학을 하는 저한테는 근거가 아주 뚜렷하게 있는 치료법은 아닙니다. 하지만 목이나 기관지에 수분 섭취가 되니까 좀 더 기침에 완화 효과가 있지 않을까 그렇게 생각합니다. 감기가 걸리신 것 같아서 이제 기침이나 가래 이런 증상들이 시작되시면 그냥 감기겠지 하고 계시지 마시고 가까운 의원이나 저희 병원 같은 종합병원에 오셔서 의사 진료 그리고 필요한 검사 받아보셔서 원인을 찾아보시는 게 중요할 것 같습니다. 네, 오늘의 닥터세이 만성기침에 대해 이야기 나눠주신 김민정 과장님 정말 감사합니다. 그럼 오늘 영상이 도움되셨다면 좋아요, 구독, 알림 설정 부탁드릴게요. 안녕!